హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్రభాషా వ్లాగ్స్. ఈరోజు మనము ఒక సింపుల్ స్నాక్ రెసిపీ నేర్చుకుందాం ఫ్రెండ్స్. బ్రెడ్ ఆమ్లెట్. ముందుగా స్టవ్ వెలిగించుకొని అందులో ఒక ప్యాన్ పెట్టుకొని కొద్దిగా బటర్ వేసి బటర్ బాగా మెల్ట్ అయ్యాక దాంతో 2 బ్రెడ్ స్లైసెస్ వేసి మనము బాగా రోస్ట్ చేసుకోవాలి. 2 సైడ్స్ బాగా రోస్ట్ చేసుకొని దాన్ని ఒక ప్యాన్లో బాగా రోస్ట్ చేసుకొని ఒక ప్లేట్లో తీసి పక్కన పెట్టుకోవాలి. నేను ఇక్కడ 2 ఎగ్స్ యూస్ చేస్తున్నాను. అందులోనే కొద్దిగా ఆనియన్స్, కొద్దిగా కట్ చేసిన టమాటాస్, కొద్దిగా కారం, కొద్దిగా సాల్ట్ వేసి బాగా బీట్ చేసుకోవాలి. ఒకవేళ మీకు ఆనియన్స్ టమాటా అవసరం లేదంటే కొద్దిగా పెప్పర్ పొడి వేసి బాగా బీట్ చేసుకొని అదే ప్యాన్లో 1 స్పూన్ ఆయిల్ వేసి ఆయిల్ అంతా ప్యాన్కి స్ప్రెడ్ చేసుకొని అందులోనే మనము బీట్ చేసిన ఎగ్ మిక్చర్ని బాగా వేసి బాగా స్ప్రెడ్ చేసుకోవాలి. చూడండి, ఇలా స్ప్రెడ్ చేసుకున్నాక అందులోనే మనము రోస్ట్ చేసిన బ్రెడ్ పీసెస్ని ఆ ఎగ్ మిక్చర్లోనే 2 సైడ్స్ మనము తిప్పించి పెట్టుకోవాలి. అందులోనే దానికి కొద్దిగా ఆయిల్ యాడ్ చేసుకొని ఒక 2 సెకండ్స్ అలాగే వదిలేయాలి. వదిలేసి దాన్ని మెల్లగా తిప్పుకోవాలి. అలా తిప్పుకొని మంటని మీడియం ఫ్లేమ్లో పెట్టి స్లోగా ఈ పక్కకు ఆ పక్కకి ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకొని మనం ఫోల్డ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే బ్రెడ్ ఆమ్లెట్ రెడీ. దాన్ని ఒక సర్వింగ్ ప్లేట్లో తీసుకొని టమాటా కెచప్తో సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉంటుంది. దీన్ని మనము ఈవినింగ్ స్నాక్గా కూడా పిల్లలకి చేసి పెట్టచ్చు. ఒకసారి ట్రై చేయండి ఫ్రెండ్స్, టేస్ట్ అయితే అదిరిపోతుంది. థ్యాంక్స్ ఫర్ వాచింగ్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.